ও সোনা। ও, কিতা ফুলমালা? তোমার লাগি কিতা লই আইছি একটা। খাইয়া দেখো। কিতা? বারা গেছলাম। বারা গেছলায় নি? কিতা বরই, কাঁচামরিচ, বাখরর পাতা, রসুনও লগে নি? এখন কামড় করে দিলাম লবণ, খাইয়া দেখো যে মজা লাগবে। এসব তুমি লবণ, এরে, বয়স অই গেছে, বুড়া দাঁত উত নাই, এগুলো কামড়াইয়া খাইমু, আমার গুটনিটা লই যাও। গুটনি দি কিতা, ওটা তুমি গুটনি লই যাও, গুটনি লই যাও। ই বরই দাঁতে লইতো না এগুন। কোথায় নেবলা? ইয়া। দাঁতে আর লর না রে। ও ফুলমালা, জলদি লই আও তে গুটনিটা। এরে গো, তাই না। জলদি লই আও, জলদি লই আও। তুমি আর তোমার গুটনি, এই হ্যাঁ। কদিন বাদে আমার গুয়া কিমান দেওয়া লাগবো, বুঝছো? ওই, ওই, গুয়াও দিতে হইবা যে ফাড়িয়া। দর্শক, দেখো গুয়া। বরই। ইয়া, কাঁচামরিচ, বাখরর পাতা, রসুন, রসুন দিলে গন্ধ করবো। লবণ উবন দিয়া। ও ফুলমালা, আগে তো ইটা কামড়াইয়া খাইতাম, এখন বুঝছো নি, দাঁতে লয় না, বুঝছো নি? ইটা মনে হয় তোমার দাদার কাছ থেকে শিখছি। ওই, ওই। দাদাই খাইছো নিতা। যে সময় ও নাতি বয়স অই যায়, গুটনি একটা নিও লন্ডন। গুটনি একটা লন্ডন নিলে বরই টরই খাইতা পারবা। আচ্ছা, ও রসুন দিলাম, মজা লাগবো, খাইয়া দেখো। রসুনও দিলাইতাম নি? আর কাঁচা মরিচ আর একটা। আমি কামড়াইয়া খাইবায় তুমি এর লাগি। না, না, কাঁচা। বালা থেকে গুটিয়া উঠিয়া বরইরে আর দেই দেন দুই একটা। আর না, ঠিক চিন্তা করে ক্ষীর বানাইতে। ক্ষীর নাই। বাবা। ও। ও, ফুলমালা, থুড়া খাইয়া দেখো, থুড়া খাও, ঠান্ডার দিন নায় নি? থুড়া খাইলে তোমার নাকেদি ধুমা বারইবো, আর কানেদি ধুমা বারইবো, বুঝছো নি? তো যে ঠান্ডা আছে, ঠান্ডা দূর অই যিবো। তোমার দাদাই তো যে বুদ্ধি দেয়, আমরা খাওয়া ছুটে। ঠান্ডার দিন মরিচ খাইলে কানেদি ধুমা বারইবো তোমার। আচ্ছা, হ্যাঁ। মজা হইছে, যে মজা হইছে। কিতা হইছে? দাদার গুটনি দি গুটনি খাইবা।